뉴스타트 2부 시작합니다. 북한이 한국의 무인기가 최근 2차례 북한에 침투했다면서 이를 모두 격추시켰다고 주장했습니다. 그러면서 한국은 가장 적대적인 적이라면서 반드시 대가를 치를 것이라고 경고했습니다. 먼저 김희중 기자가 보도합니다. 북한이 인민군 총참모부 성명을 통해 한국이 잇따라 무인기를 침투시켰다는 주장을 들고 나왔습니다. 불량배들의 무리 대한민국이 새벽부터 무인기를 우리 영공에 침입시키는 엄중한 주권 침해 도발 행위를 또다시 감행하였다. 시점은 지난 4일과 지난해 9월로 특정하며 해당 무인기들을 모두 격추했다고 강조했습니다. 먼저 지난 4일엔 인천시 강화군 송해면 일대에서 출발한 무인기를 개성시 개풍구역 묵산리 인근 지점에서 추락시켰다고 밝혔습니다. 이 무인기의 촬영 기록 장치에 북측을 찍은 약 7분 분량의 영상들이 있었다며 해당 사진도 공개했습니다. 또 지난해 9월에는 경기도 파주시 적성면에서 유륙해 황해북도 평상군을 지나 귀환하던 무인기를 개성시 상공에서 추락시켰다고 주장했습니다. 이 무인기에서도 북측 지역을 담은 5시간 47분 분량의 영상을 발견했다고 덧붙였습니다. 북한은 무인기들 잔해와 탑재 장비 사진은 물론 비행 동선까지 자세히 전했습니다. 그러면서 북한 주권에 대한 명백한 침해라며 한국을 가장 적대적인 적으로 규정하고 우리 당국에 날선 경고를 보냈습니다. 한국 호전광들의 광태는 반드시 대가를 치르게 될 것이다. 한국 당국은 정세격화의 책임을 절대로 모면할 수 없다. 북한은 의사소통을 위해 바늘구멍이라도 뚫어야 한다던 한국이 도발을 멈추지 않는다고 말해 대화 중단의 책임도 거듭 우리 측에 돌렸습니다. YTN 김유준입니다. 이재명 대통령은 북한의 한국 무인기 침투 주장과 관련해 민간이 무인기를 운용했을 가능성이 거론되는 데 대해 군경합동수사팀을 구성해 신속 엄정하게 수사할 것을 지시했습니다. 이 대통령은 민간의 무인기 운용 가능성이 사실이라면 한반도 평화와 국가 안보를 위협하는 중대 범죄라며 이같이 지시했다고 청와대가 밝혔습니다. 청와대는 이에 앞서 어제 낮 북한의 무인기 침투 주장 이후 국가안보실 1차장 주재로 국가안전보장회의 NSC 실무조정회의를 열었습니다. 북한의 무인기 침투 주장에 대해 군 당국은 우리 군의 무인기가 아니고 해당 시점에 무인기를 운용한 적이 없다고 반박했습니다. 그러면서 북한을 자극할 의도가 없고 민간이 날렸는지에 철저하게 조사하겠다고 했는데요. 이번 사건이 남북 관계에는 추가적인 악재가 될 것으로 보입니다. 김문경 기자가 보도합니다. 북한이 지난해 9월과 지난 4일 격추했다며 공개한 사진을 보면 두 무인기의 크기와 형상이 거의 비슷합니다. 부품은 대부분 중국산이었는데 드론 제작사인 픽스호크사의 비행조종 컨트롤러와 GPS 수신기, 삼성 메모리 등도 함께 섞여 있었습니다. 지난 4일 격추된 무인기는 하늘색으로 지난 2014년 백령도에서 발견된 북한 무인기와 흡사합니다. 북한이 공개한 추락 무인기 2대는 육안 식별을 어렵게 하기 위해 하늘색 저신성 도장을 했는데요. 과거 백령도 파주 등에서 추락한 북한 무인기의 색상과 유사합니다. 국방부는 우리 군의 기종이 아니고 당시 무인기를 운용하지도 않았다고 밝힌 뒤 민간에서 날렸는지는 철저히 조사하겠다고 강조했습니다. 민간 영역에서 무인기를 운용했을 가능성에 대해서는 정부 유관기관과 협조하여 철저한 조사를 진행할 예정입니다. 군이 아니라면 왜 감시용 장비를 장착했는지와 함께 북한의 조작 가능성, 즉 회색지대 전술을 활용하려는 의도는 없는지 등도 밝혀져야 할 내용입니다. 안규백 국방부 장관은 남북 공동조사를 제안하기도 했는데 북한이 반드시 대가를 치르게 될 것이라고 밝힌 만큼 남북 관계는 앞으로 난항이 예상됩니다. 이런 걸로 봤을 때는 북한이 굉장히 남북 관계와 관련돼서 대화라는 부분을 더욱더 차단을 하면서 적대감을 고조시키려는 보다 더 내부적 목적이 크지 않나라는 생각이 듭니다. 조사 결과 우리 측이 보낸 게 맞는다면 무인기 이륙 지점과 동선까지 자세히 밝힌 북한과 달리 우리 군은 까마득하게 몰랐던 만큼 경계 실패 책임이 뒤따를 것으로 보입니다. YTN 김문경입니다.
통일부도 북한의 한국 무인기 침입 주장에 대해 긴급 간부회의를 열고 대책을 논의했습니다. 통일부는 어제 김남중 차관 주재로 긴급 간부회의를 개최해 북한 총참모부 대변인 성명과 관련한 상황을 점검하고 대책을 논의했다고 밝혔습니다. 이어 유관 기관과 함께 남북 긴장 완화와 신뢰 조성을 위해 일관된 노력을 지속해 나갈 것이라고 강조했습니다. 북한의 무인기 도발 주장은 정치권 공방으로 번졌습니다. 국민의힘이 북한을 적반하장이라고 비난하면서도 이재명 정부의 안보관을 지적하자 민주당은 북한의 일방적 주장만 믿고 무책임한 정치 공세를 하지 말라고 맞받았습니다. 보도에 박홍구 기자입니다. 국민의힘은 먼저 최근까지도 탄도미사일 발사 등 도발을 일상처럼 반복해온 북한이 주권 침해 운운하는 건 적반하장이라고 비판했습니다. 그동안 무력 시위로 한반도 긴장을 고조시켜 왔으면서 피해자 행세를 하는 건 책임 전가이자 내부 결속용 선전 공세일 뿐이란 겁니다. 그러면서 이재명 정부의 안보관이 무언직하다며 안보마저 정쟁으로 끌어들이는 행태가 재확인됐다고 주장했습니다. 지난 정부가 북한에 무인기를 보내 대남 공격을 유도해 계엄 명분을 만들었다는 민주당의 논리대로라면 이재명 대통령 또한 외환제 수사와 재판 대상이 됩니다. 더불어민주당은 국민의힘이 사실관계 확인 없이 북한의 일방적 주장을 빌미로 무책임한 정치 공세를 하고 있다고 맞받았습니다. 그러면서 이재명 정부와 이 대통령을 외환 혐의라고 하는 건 궤변이고 망언이라며 목소리를 높였습니다. 국민의힘은 이재명 정부를 향해 남이 하면 외환 혐의입니까? 라는 궤변으로 이재명 대통령을 외환죄 수사와 재판 대상으로까지 거론하는 망언을 서슴지 않고 있습니다. 민주당은 북한의 주장 하나만으로 정치 공세에 나서는 것은 결과적으로 북한의 선전과 심리전에 동조하는 꼴이 될 수 있다고 지적했습니다. 전임 윤석열 정부에 이어 이재명 정부 들어서도 무인기를 보냈다는 북한의 주장이 사실 여부가 가려지기 전까지는 여야의 공방이 이어질 전망입니다. YTN 박홍구입니다. 12.3 비상계엄과 관련해 내란 우두머리 혐의로 기소된 윤석열 전 대통령의 재판이 지난 9일 마무리되지 못한 가운데 모레 결심 공판이 다시 열립니다. 서울중앙지방법원은 모레 오전 9시 30분부터 윤 전 대통령에 대한 결심 공판을 열어 증거조사와 특검의 구형, 윤 전 대통령의 최후 진술까지 진행할 예정입니다. 내란 우두머리죄의 법정형은 사형과 무기징역, 무기금고 3가지인데 특검은 내부적으로 사형과 무기징역 가운데 하나를 구형하기로 한 걸로 파악됐습니다. 앞서 법원은 당초 지난 9일 윤 전 대통령과 김용현 전 장관 등 피고인 8명에 대한 결심 공판을 열고 재판을 마무리 지을 예정이었습니다. 하지만 김 전 장관 측이 장시간 변론에 나서면서 윤 전 대통령에 대한 재판은 전혀 진행하지 못했습니다. 더불어민주당은 윤석열 전 대통령의 구형이 지연된 건 조희대 사법부의 무능이 낳은 사법 참사라고 비판했습니다. 백승환 원내대변인은 논평에서 지기현 재판부가 내란 수괴 윤석열과 공범들의 구형을 13일로 연기한 것은 우연이 아니라 내란 세력의 조직적인 지연 전략을 방조한 결과라고 주장했습니다. 또 지기현 판사는 혼잣말과 농담 섞인 발언 등으로 엄중해야 할 내란 재판을 봉숭아 학당이자 예능 재판으로 전락시켰다면서 내란 전담 재판부의 필요성을 스스로 입증했다고 말했습니다. 국민의힘은 윤 전 대통령에 대한 구형이 지연된 것에 대해 지금은 사법부의 시간이라며 공정하고 중립적인 재판 결과를 지켜볼 때라고 말했습니다. 박성훈 수석 대변인은 기자들과 만나 국민의힘은 담담하고 차분하게 결과를 지켜보겠다고 밝혔습니다. 그러면서 민주당이 구형과 1심 선고를 앞두고 무분별한 정치 공세를 이어가고 있다면서 재판부에 부당한 압력을 가하는 걸 멈춰야 한다고 지적했습니다. 내란 혐의 재판 변론 절차 마무리를 앞둔 윤석열 전 대통령이 내일부터 외환 관련 의혹으로 재판을 받습니다. 서울중앙지방법원은 내일 오전 윤 전 대통령과 김용현 전 국방부 장관, 여인영 전 방첩사령관의 일반이적 혐의 첫 공판을 엽니다. 윤 전 대통령은 비상계엄 선포 명분을 만들기 위해 재작년 10월 평양에 무인기를 보내 북한의 공격을 유도한 혐의를 받습니다.
앞서 재판부는 내란 혐의 재판 마무리 시점을 고려해 첫 공판 기일을 정했고 다음 달부터는 주 3회, 3월부터는 주 4회 재판을 진행해 특검법에 따라 6개월 내로 재판을 마치겠다는 방침입니다. 윤석열 전 대통령의 내란 혐의 재판이 마무리를 앞둔 가운데 김건희 씨 재판이 어떻게 흘러갈지도 관심입니다. 특검 수사 결과를 보면 김건희 씨가 윤석열 정부의 청탁 창구를 자처한 정황이 여럿 확인되는데요. 재판에 미칠 영향을 이준엽 기자가 분석했습니다. 통일교와 서희건설 이봉관 회장, 이배영 전 국가교육위원장, 김상민 전 검사는 대선을 전후해 다름 아닌 당선인 또는 대통령 배우자의 공을 들였습니다. 공통 분모가 없는 다양한 사람들이 대통령이 아닌 김건희를 찾아가 자신이 원하는 바를 청탁하고 금품을 교부하였습니다. 금품을 건넨 당사자들이 김건희 씨를 청탁 루트로 봤다는 건데 김 씨 자신도 힘이 있다는 걸 감추지는 않았습니다. 최근 공개된 알선수재 혐의 공소장을 보면 김 씨는 이봉관 회장으로부터 5천만 원이 넘는 목걸이를 수수하고 다시 2,600만 원짜리 브로치를 받으면서 직접 회사에 도와줄 게 없느냐고 물었습니다. 이 회장의 큰 사위인 박성근 전 검사의 공직 청탁 얘기가 나온 시점입니다. 김 씨는 이후 인수위에 있던 박성근 전 검사에게 고생해줘서 감사하다는 연락까지 한 것으로 드러났습니다. 여기에다 김건희 씨는 통일교로부터 샤넬 가방을 받은 뒤 정부 차원에서 돕기 위해 노력하고 있다는 말까지 했던 것으로 조사됐습니다. 특검 포토라인에 서서 공분을 일으켰던 아무것도 아닌 사람이라던 말과도 정면 배치됩니다. 국민 여러분께 저같이 아무것도 아닌 사람이 이렇게 심려를 끼쳐서 진심으로 죄송합니다. 공인의식이 전혀 없어 보이던 김건희 씨의 이런 행동은 이배용 전 국가교육위원장의 노골적인 인사청탁이 가능했던 배경일 수도 있습니다. 이 전 위원장은 국가교육위원장의 조건이라는 서류까지 준비해 건넨 사실이 공소장에 포함됐습니다. 특검은 김건희 씨에게 받은 청탁은 대부분 실현됐다고 확인했습니다. 대통령 배우자의 권한 남용으로 인해 대한민국의 공적 시스템이 크게 훼손되었음을 여러 사건에서 확인하였습니다. 하지만 사인에 불과한 영부인 영향력이 공적인 영역에서 어떻게 작동했는지까지는 밝혀내지 못했습니다. 경찰이나 추가 특검 수사는 국정 운영에 직간접적으로 관여한 김건희 씨의 흔적을 찾는 데 초점이 맞춰질 것으로 예상됩니다. YTN 이준엽입니다. 지난해 출범한 3대 특검은 비상겸의 목적이나 김건희 씨의 매관 매직 의혹 등을 밝히는 성과를 냈는데요. 수사로 지출된 예산은 200억 원에 육박합니다. 파견 인원도 역대급이었던 만큼 경찰은 인력난을 호소하고 있는데 추가 특검까지 예고된 상황이라 차질은 불가피해 보입니다. 우종훈 기자의 보도입니다. 최장 180일 수사 끝에 윤석열 전 대통령 등 121명을 재판에 넘긴 초유의 3특검. 출범 당시부터 파견 규모를 두고 매머드급이라는 평가가 나왔던 만큼 수사 이후 남은 흔적도 적지 않습니다. 수사기간 종료 시점을 기준으로 특검이 지출한 예산은 200억 원에 육박합니다. 김건희 특검이 90억 6천만 원으로 가장 많은 예산을 썼고 내란과 최상병 특검은 각각 60억 6천만 원과 47억 원을 사용했습니다. 특검 예산 가운데 특히 눈길을 끄는 건 특수활동비입니다. 기밀 유지를 위해 쓰이는 경비로 검찰 특활비는 그동안 깜깜이 예산이라는 비판을 받아왔는데 특검은 42억여 원의 특활비를 집행했습니다. 특검 수사가 한창이던 지난해 3개월 이상 풀리지 않은 검찰 장기 미제 사건은 1년 전보다 2배 증가했습니다. 장기 미제의 급증 원인 가운데 하나로 특검 파견으로 인한 검찰 인력 부족이 꼽힙니다. 특검에 파견됐던 그 검사들 중 상당수가 좀 복귀를 했기 때문에 어떤 전력을 투구해갖고 미제 사건 처리에 좀 최선을 다하고 있습니다. 네. 특검 수사 종료로 일부가 검찰로 돌아갔지만 지난달 기준 복귀율은 절반 수준에 그쳐 검찰에선 여전히 인력난을 호소하고 있습니다. 공소 유지를 위해 3특검에도 인력이 남아야 하고 상설특검도 진행 중인 상황. 여기에 정치권이 논의 중인 2차 종합특검과 정교유착 특검까지 출범할 경우 예산과 조직에 남을 흔적은 더 커질 전망입니다. YTN 우종훈입니다.
민주당이 오늘 중도하차한 김병기 전 원내대표의 남은 임기를 채울 신임 원내대표를 선출합니다. 최고위원도 3명을 새로 뽑는데 친 이재명계 2명, 친 정청래계 2명이 치열하게 경쟁하고 있습니다. 이동우 기자가 보도합니다. 오는 5월까지 임기는 4개월에 불과하지만 민주당 원내대표 보궐선거에는 당초 예상보다 많은 4명이 출사표를 던졌습니다. 박정, 백혜련, 진성준, 한병도 4명의 후보 모두 3선 의원으로 중량감이 비슷한 데다 범친명계로 계파색도 크게 다르지 않습니다. 따라서 막판까지 판세는 안개 속이어서 1차 투표에서 과반 득표자가 나오지 않을 경우에는 상위 2명이 결선 투표를 치러야 합니다. 다만 국회의원과 권리당원 투표가 8대2 비율로 반영되는 만큼 현역 의원들의 표심이 절대적입니다. TV 토론회에 나선 후보들은 이재명 정부의 성공적 국정운영 지원과 당내 위기 수습, 2차 종합특검 등을 한 목소리로 강조했습니다. 각종 비리 의혹에 휩싸인 김병기 전 원내대표의 자진 탈당 문제에도 비슷한 입장을 보였습니다. 고민들을 안아서 탈당하고 이후에 진실 규명을 해야 된다고 선당후사하는 심정으로 애당심의 발로로 먼저 결단해 주시기를. 잔혹한 결정도 내릴 수 있어야 됩니다. 개인보다는 당이 우선입니다. 토론회에서 유일하게 유보적 입장을 밝혔던 박정 의원도 하루 사이 탈당 촉구로 선회했습니다. 저도 굉장히 이 탈당을 해줬으면 하는 생각입니다. 계파색이 옅은 후보들이 경쟁하는 원내대표 선거와 달리 최고위원 보궐선거는 친 이재명계와 친 정청래계 2명씩 맞서는 2대2 구도가 뚜렷합니다. 친 이재명계로 분류되는 강두구 이건태 의원과 친 정청래계로 불리는 문정복 이성윤 의원이 최고위원 3자리를 놓고 치열한 경쟁을 벌이고 있습니다. 따라서 누가 선출되느냐에 따라 정청래 대표 체제의 권력 지형이 상당히 영향을 받을 것으로 예상됩니다. YTN 이동호입니다. 이해운 기획예산처장관 후보자 부부가 2년 전 서울 반포동 아파트 청약때 부양가족 수를 부풀려 당첨됐다는 의혹과 관련해 국토교통부가 사실 확인에 착수했습니다. 지난 2024년 7월 이 후보자의 배우자인 김용세 연세대 교수가 반포동 레미안 원펜타스 137제곱미터에 청약 당첨됐을 때 결혼한 장남을 부양가족으로 포함해 이른바 위장 미혼으로 당첨됐다는 의혹과 관련해 국토부 관계자는 사실 여부를 확인 중이라고 밝혔습니다. 이 후보자 측은 이에 대해 성년 자녀의 결정 사항에 부모가 개입할 수 없었다며 청약 당시 장남은 평일엔 직장인은 세종에, 며느리는 용산 신혼집에 살았고 주말엔 장남 부부가 이 후보자의 부부집에서 함께 살았다고 밝혔습니다. 김 교수가 당시 36억 7천만 원대에 분양받은 반포동 아파트의 시세는 현재 90억 원 정도입니다. 강선우 의원에게 1억 원을 건넨 의혹을 받는 김경 서울시 의원이 월요일인 내일 귀국할 예정이죠. 공천원금 의혹에 대한 경찰 수사가 속도를 낼지 주목되는데요. 수사 쟁점을 개훈이 기자가 정리했습니다. 강선우 의원 측에 1억 원을 건넸다 돌려받았다. 김경 서울시 의원은 경찰에 제출한 자술서에서 이같이 밝힌 것으로 전해졌습니다. 지난 2022년 4월 지방선거 공천 발표 전날 강선우 의원과 김병기 의원의 대화에도 이 같은 내용이 나옵니다. 1억 이렇게 그 돈을 갖다가 받은 걸 지금 사무국장이 그렇게 보관하고 있었다는 거 아닙니까? 정말 그냥 아무 생각이 없었던 거죠, 정말. 녹취가 공개되자 강 의원은 돈 받은 사실을 안 뒤 돌려주라고 지시했다고 밝혔습니다. 김 시의원과 강 의원 해명이 일치하는 것으로 보이는데 일부에서는 논란이 불거진 뒤 진술을 맞춘 것 아니냐는 의혹도 나옵니다. 강 의원은 의혹이 제기된 뒤 공천을 약속하고 돈을 받은 사실이 전혀 없다는 입장을 밝혔습니다. 하지만 민주당은 전격 제명 징계를 내렸는데 강 의원이 서울시당 공관위 회의에서 김 시의원의 단수 공천을 주장한 것을 확인한 것으로 전해졌습니다.
서울시당의 그 당시 공천관리위원회 회의록 같은 게 있을 거 아니겠어요? 윤리감찰단장으로부터 어제 보고를 받고 그런 정도의 결정을 한 것입니다. 앞서 김 시의원도 공천 대가로 금품을 제공한 사실이 없다는 입장을 밝혔지만 경찰은 1억 전달 여부와 함께 돈의 성격에 대해서도 집중 조사할 전망입니다. 김경 시의원은 최근 텔레그램에 재가입한 것으로 파악됐는데 이를 두고 휴대전화를 교체하거나 이전 대화 기록을 지우려 한 것 아니냐는 의혹이 제기됐습니다. 경찰 수사가 지지부진한 사이 의혹의 핵심 인물인 김 시의원이 출국한 데 이어 말을 맞추고 증거인멸까지 시도한 것 아니냐는 지적이 나옵니다. 김 시의원이 귀국하는 대로 경찰 소환과 압수수색 등 수사에 속도가 붙을지 주목됩니다. YTN 개훈입니다. 네, 이번엔 날씨 상황 짚어보겠습니다. 내륙의 눈은 잦아들었지만 이젠 매서운 한파가 찾아왔습니다. 밤사이 기온이 10도 이상 급격히 떨어진 가운데 강추위 속에 지형적인 영향을 받는 서해안에는 최고 20cm의 폭설이 쏟아지겠습니다. 김정회 기자가 보도합니다. 한때 내린 한방눈에 산간마을이 하얗게 변했습니다. 휴양림으로 진입하는 도로도 빙판이 돼 보기에도 위험해 보입니다. 영하권 기온에 경사로마다 미끄럼 사고가 속출했습니다. 치악산 휴양림 가는 길에 지금 눈이 한 6cm, 7cm 정도 왔는데 너무 길이 미끄럽고 제설 작업이 제대로 안 돼서 여기 올라가면 안 됩니다. 강원도 백봉령에 18.2cm의 가장 많은 눈이 왔고 봉화와 영주 8cm, 춘천과 태백에도 3에서 7cm의 눈이 쌓였습니다. 내륙의 눈이 잦아들기 무섭게 이번에는 한파가 찾아왔습니다. 강한 바람이 불면서 기온을 끌어내리고 있습니다. 서울 기준 휴일 아침 기온은 영하 8도. 하루 전보다 13도나 낮아질 것으로 예상되면서 다시 한파주의보가 내려졌습니다. 우리나라 북쪽으로 저기압이 통과한 뒤 찬 공기가 강하게 남하면서 일요일에는 전국의 아침 기온이 영하권으로 떨어지겠고 바람도 강하게 불어 체감 온도는 더욱 낮겠습니다. 한파 속에 서해안과 호남, 제주도에는 대설 비상이 걸렸습니다. 찬 공기가 해상을 지나며 만들어진 강력한 눈구름이 내륙으로 유입되며 최고 20cm의 폭설이 예상됩니다. 기상청은 빙판길로 인한 교통안전과 시설물 피해에 유의해달라고 당부했습니다. 이번 한파는 주 중반까지 이어진 뒤 누그러들 전망입니다. YTN 김정혜입니다. 전국적으로도 강한 바람이 불면서 곳곳에서 피해가 속출했습니다. 빌라 지붕이 날아갔고 오피스텔 창문이 떨어져 깨지는 등 아찔한 순간이 이어졌습니다. YTN에 들어온 제보 영상을 송수연 기자가 전해드립니다. 검은색 구조물이 좁은 골목길에 쏟아져 쌓여 있습니다. 경기 평택시 비전동에서 강풍에 빌라 위 양철 지붕이 통째로 날아가면서 근처에 있는 건물 창문까지 깨졌습니다. 지붕 전체가 통째로 날아간 거예요. 양철 지붕이 위에 이제 노후되는 그런 건물들 슬라브 지붕이라죠. 그걸 위에다가 이제 씌우는 경우들이 있잖아요. 서울 방배동 한 오피스텔에선 유리 창문이 떨어지더니 산산조각이 났습니다. 강풍으로 휘어진 구조물에 다른 창문도 기울어져서 위태로운 모습입니다. 아파트를 둘러싼 방음벽 한 군데가 뻥 뚫려 안쪽이 들여다 보입니다. 경기 의정부시 호원동 차도에서 방음벽이 바람을 견디지 못하고 전봇대 쪽으로 쓰러진 겁니다. 선로 위에 판자 같은 것들이 여기저기 떨어져 있습니다. 서울교통공사는 강한 바람에 날아온 것으로 보인다면서 선로 정리 작업을 하는 동안 40분 정도 운행 차질을 빚었다고 밝혔습니다. 경기 고양시 한 비닐하우스는 잇따른 강풍에 곳곳이 찢기고 날아갔습니다. 제보자는 겨울 채소를 재배하던 곳으로 보이는데 강풍으로 파손된 것 같아 걱정스럽다고 말했습니다. YTN 송수연입니다. 제보로 들어온 영상 조금 더 살펴보겠습니다. 건물 외벽이 휑하게 뜯겨나가고 남은 외벽도 곧이어 떨어져 나갈 것 같이 위태한 모습입니다. 어제 오후 2시 10분쯤 경기 부천시 중동에 있는 한 상가 건물의 외벽이 강풍에 떨어져 나간 모습입니다. 제보자는 지금도 강풍에 외벽이 계속 떨어져 나가고 있다며 소방과 경찰 관계자들이 출동해 수습 중이라고 설명했습니다.
네, 서울 구로구 오류동의 한 오피스텔로 가보겠습니다. 창문 여러 장이 있어야 할 자리가 비어 있습니다. 바닥에 떨어진 유리 조각들과 수습에 나선 소방대원의 모습도 보이는데요. 제보자는 갑자기 바람이 불면서 창문이 떨어졌다고 설명했습니다. 정지 신호에 멈춰 있는 차량 위로 신호등이 아슬아슬하게 매달려 있습니다. 어제 오후 2시 반쯤 경기 광주시 신현동에 있는 교차로에서 신호등이 곧 떨어질 것처럼 위태롭게 버티고 있는 모습입니다. 제보자는 강한 바람에 신호등이 매달린 모습을 보고 119에 신고했다고 말했습니다. 공사 현장 앞에 설치돼 있던 가림막이 완전히 무너져 내렸습니다. 어제 오후 3시쯤 경기도 시흥시 월곶동에서 벌어진 일인데요. 강풍이 원인이었습니다. 시흥시는 다친 사람은 없는 걸로 확인됐다고 밝혔습니다. 공사 현장 가림막이 힘없이 무너져 있고 안에 쌓인 흙더미가 그대로 들여다보입니다. 어제 오후 3시쯤 서울 흑성동에 있는 마을버스 정류장 근처에서 촬영된 영상입니다. 제보자는 순간적으로 돌풍이 불면서 가림막이 마치 요트의 도처럼 뒤로 젖혀졌다고 말했습니다. 고속도로를 운전하던 중에 강풍으로 위험천만한 상황도 벌어졌습니다. 어제 오후 2시 50분쯤인데요. 경기도 과천 벼량동 과천 봉담 고속도로를 달리던 차량에 갑자기 건축자재가 날아듭니다. 한 곳에 쌓아둔 자재가 강한 바람을 타고 차량을 덮친 건데요. 제보자는 플라스틱 재질이었던 걸로 보인다면서 차량 아랫부분에 부딪혀서 다행이지 유리창으로 날아들었다면 큰 피해를 봤을 거라며 놀란 가슴을 쓸어내렸습니다. 서산 영덕고속도로 남상주 나들목 인근에서 차량 추돌 중 동시다발적으로 사고가 나 5명이 숨졌습니다. 어제 새벽 6시 10분쯤 경북 상주 서산 영덕고속도로 남상주 나들목 영덕 방면 도로에서 9.5톤 화물차가 가드레일을 뚫고 추락해 운전자 1명이 숨졌습니다. 또 새벽 6시 40분쯤에는 차량 10여 대가 곳곳에서 추돌하면서 승용차에 타고 있던 3명이 현장에서 사망하고 1명이 심정지 상태로 병원에 이송됐지만 끝내 숨졌습니다. 경찰과 소방당국은 사고 수습을 위해 한때 양방향 전차로를 통제했습니다. 경찰은 차량이 도로 살얼음에 미끄러지면서 연쇄적으로 사고가 난 것으로 보고 정확한 경위를 조사할 계획입니다. 네, 방금 전해드린 대로 서산 영덕 고속도로의 사고 원인은 도로 위 살얼음으로 추정됩니다. 한 번 발생하면 수십 대가 연쇄 추돌하는 대형 피해로 이어지는데요. 최근 5년간 관련 사고만 4천여 건이 넘습니다. 최기성 기자입니다. 도로 위 곳곳에 부서진 차량들이 뒤엉켜 있습니다. 지난해 1월 14일 자유로에선 차량 40여 대가 연쇄 추돌하는 사고가 났습니다. 같은 날 서울 문산고속도로에서도 43중 추돌 사고가 발생하는 등 이날 아침에만 수도권 곳곳에서 사고가 잇따라 차량 160여 대가 피해를 입었습니다. 밤새 내린 눈비가 도로 위에 얼어붙으며 만든 살얼음이 원인이었습니다. 실제로 그 빙점보다 높은 상황에서도 일명 이제 그 얇은 살얼음이 형성이 될 수가 있겠고요. 습기가 도로면에 이제 안착이 되면서 이런 블랙아이스의 형성 조건들이 많이 발생을 하게 되고요. 이번 서산 영덕고속도로 사고 역시 마찬가지입니다. 이 같은 사고는 해마다 반복되고 있는데 2019년 12월 상주 영천 고속도로에서도 다중 추돌 사고로 7명이 숨졌습니다. 우리끼리 살보니까 지 맘대로 막 싱그럽고 막 튀어나오고 나와서 보니까 전부 얼음이라 이거. 2023년 1월에도 구리 포천 고속도로에서 난 사고로 1명이 목숨을 잃고 30여 명이 다쳤습니다. 차량은 47대가 연속해서 미끄러져서 추돌된 연쇄 추돌 사고입니다. 최근 5년 동안 도로 결빙으로 발생한 교통사고는 4,100여 건으로 이 사고로 83명이 숨지고 6,600여 명이 다쳤습니다. 특히 이른 새벽 시간대가 더 위험합니다. 해가 이제 뜨기 전인 상태에서 어둡기도 하고요. 새벽 4시부터 6시 사이에 발생하는 그런 결빙 교통사고, 블랙아이스에 의한 교통사고 발생률도 상당히 높고요. 그다음에 치사율도 상당히 높게 나타나고 있습니다. 살얼음은 눈에 보이지 않는 만큼 교량과 고가도로, 터널 출입구 같은 결빙 취약 구간에선 각별한 주의가 필요합니다. YTN 최기성입니다. 이렇게 전국 곳곳에 강풍주의보가 발령된 가운데
지난해 대형 산불로 큰 피해를 입었던 경북 의성군에서 또 산불이 났습니다. 바람을 타고 불길이 빠르게 번져 주민 340여 명이 긴급 대피했는데 때마침 내린 눈 덕분에 3시간여 만에 큰 불길을 잡았습니다. 화면 함께 보시겠습니다. 네, 나무 사이로 시뻘건 불길이 피어오르고 소방대원이 계속 물을 뿌리고 있습니다. 어제 오후 3시 15분쯤 경북 의성의 150m 높이 야산에서 원인을 알 수 없는 불이 났는데요. 초속 6m가 넘는 강풍을 타고 안동 방면으로 불길이 확산하자 산림당국은 대응 2단계를 발령했고 주민 340여 명은 인근 체육관으로 대피했습니다. 다행히 화재 발생 3시간 만인 오후 6시 반쯤 큰 불길이 잡혔습니다. 의성군 지역에 눈이 내리는 등 기상 상황이 유리하게 바뀐 덕분에 조기 진화가 가능했다고 당국은 설명했는데요. 산림 93헥타르가 소실됐지만 인명피해는 접수되지 않았습니다. 앞서 지난해 3월 경북 의성군에서는 성묘객 등의 실화로 발생한 대형 산불이 경북 안동 등 주변 지역으로 번지면서 20여 명이 숨지고 수천 명의 이재민이 발생했습니다. 영국을 비롯한 유럽도 강풍 피해가 잇따랐습니다. 많은 눈을 동반한 강풍이 휘몰아치면서 수천 가구의 전기 공급이 끊기고 철도와 항공 등 교통 운행에도 차질을 빚었습니다. 황보연 기자가 보도합니다. 영국 남동쪽 해안 지역 포크스턴. 맑은 날 프랑스 해안까지 보일 만큼 탁 트인 전망을 자랑하던 바닷가 풍경이 엉망진창으로 변했습니다. 육중한 콘크리트 구조물들은 뒤죽박죽 제멋대로 나뒹굽니다. 문짝이 떨어져 나간 목재 시설물은 안쪽까지 너덜너덜해졌습니다. 가톨릭 성녀의 이름에서 유래한 폭풍 보레티가 밤사이 강타한 흔적입니다. 영국 남서부 건지섬은 더욱 처참합니다. 멀쩡하던 유리창엔 폭탄이라도 지나간 듯 큰 구멍이 뚫렸습니다. 강풍에 날아간 지붕은 주차된 승용차를 처참하게 박살냈습니다. You know, it's relatively light. Come here and just couldn't believe that the absolute carnage that was created from the storm. There's just bricks, rubble everywhere. Just basically half flattened the car. 마을의 오랜 역사를 간직한 아름드리 나무도 통째로 쓰러졌습니다. 주민들이 부랴부랴 정리 작업에 나섰지만 끝이 보이지 않습니다. 갑자기 닥친 피해가 너무 커 앞으로 살아갈 일이 막막합니다. And the problem is now whether they can stay in the house if it's safe, if they're going to have to go somewhere else, but where can they go? 폭풍 고레티는 영국 남부는 물론 북부 일부 지역과 웨일스, 미들랜드에도 강한 영향을 미쳤습니다. 유럽 곳곳에서도 돌풍급 강풍이 많은 눈을 동반하면서 수천 가구의 전기 공급이 끊겼고 항공편 결항과 철도 운행 차질이 속출했습니다. YTN 황보연입니다. 네, 이어서 국제뉴스 조금 더 보겠습니다. 이란에서 경제난에 항의하는 반정부 시위가 2주째 격화하면서 60명이 넘게 숨지는 등 피해가 속출하고 있습니다. 시위에 참여하면 사형에 처하겠다는 당국의 경고에도 시위대는 물러설 기미를 보이지 않고 있는데요. 트럼프 미국 대통령은 도울 준비가 됐다고 밝혔습니다. 런던 조수연 특파원입니다. 성난 주민들이 거리를 가득 메우고 독재자는 물러나라고 외칩니다. 이란에서 경제난에 항의하는 시위가 2주간 이어지면서 전국적인 반정부 시위로 확산했습니다. 인권단체들은 지금까지 시위대와 군경 등 60여 명이 사망하고 2,500여 명이 구금됐다고 집계했습니다. 이란 당국은 강경 진압으로 맞서며 여론을 통제하기 위해 인터넷과 국제전화를 차단했습니다. 또 안보 수호는 레드라인이라며 시위에 참여하면 누구든 사형에 처하겠다고 경고했습니다. خراب کردن مثلا فرض کنید فلان ساختمان دیواری رو خراب کردن برای که دل رئیس جمهور آمریکا خوش بود. 하지만 정권의 주요 지지층이었던 상인들마저 등을 돌리면서 정권의 존속을 위협하는 자태로 확대되는 양상입니다. 시위대는 이슬람 혁명으로 축출된 레자 팔레비 왕세자의 귀환까지 외치며 물러서지 않고 있는데 팔레비가 선동을 주도하며 시위를 부추기고 있습니다. هدف ما دیگر صرفاً آمدن به خیابان نیست. هدف آمادگی برای تسخیر مراکز شهرها و حفظ آنهاست. 트럼프 미국 대통령은 이란 정권이 국민을 함부로 대한 데 대한 대가를 치르고 있다며 미국의 군사 개입 가능성을 거듭 경고했습니다.
미국은 도울 준비가 됐다며 지상군을 투입하지는 않을 거라면서도 이란의 아픈 곳을 강력히 타격할 수 있다고 밝혔습니다. If they start killing people like they have in the past, we will get involved. We'll be hitting them very hard where it hurt. 폰데어 라이엔 EU 집행위원장은 시위대를 지지한다며 폭력적 진압을 규탄했고 영국과 프랑스, 독일 정상도 이란 당국의 자제를 촉구했습니다. 물가 불만으로 인한 반정부 시위가 걷잡을 수 없이 확산하면서 미국의 개입 여부가 중대 변수라는 전망이 나오고 있습니다. 런던에서 YTN 조수현입니다. 미국 트럼프 행정부가 베네수엘라 원유 판매 수익금을 미국이 원하는 용도로 사용하기 위해 이 자금에 제3자가 접근하지 못하게 했습니다. 백악관은 트럼프 대통령이 미 재무부 계좌에 예치된 베네수엘라 원유 수익을 압류나 사법 절차로부터 보호하기 위해 국가 비상사태를 선포하는 행정명령에 서명했다고 밝혔습니다. 이 행정명령은 미국이 베네수엘라 원유를 팔고 받는 돈이 압류나 법원 명령, 유치권 행사 등으로부터 보호받으며 모든 자금 인출은 미국 정부 승인하에 이뤄져야 한다는 내용을 담았습니다. 덴마크령 그린란드 정치 지도자들이 도널드 트럼프 미국 대통령에게 합병 시도를 멈추라고 촉구했습니다. 옌스 프리데리크 닐센 총리를 비롯한 그린란드 5개 정당 대표는 현지 시간 9일 공동성명에서 미국이 그린란드를 무시하는 것을 멈추길 바란다는 점을 다시 한번 분명히 하고 싶다고 강조했습니다. 이어 미국인도 덴마크인도 되고 싶지 않다면서 그린란드의 미래는 그린란드인이 결정해야 하며 그 어떤 국가도 간섭할 수 없다고 밝혔습니다. 정당 대표들은 그린란드를 둘러싼 최근 논쟁을 논의하기 위해 다음 달 3일로 예정된 의회 소집을 앞당기기로 했습니다. 앞서 여론조사 업체 베리안이 그린란드 주민에게 한 설문에서 응답자의 56%는 독립을 지지한다고 답했고 덴마크에서 독립해 미국에 편입되는 데는 85%가 반대했습니다. 미국과 우크라이나가 이달 하순 스위스 다보스 포럼에서 우크라이나 재건과 번영을 위한 합의를 체결할 예정이라는 외신 보도가 나왔습니다. 10년에 걸쳐 8천억 달러, 약 1,200조 원 규모의 자금이 투입될 것으로 전해졌습니다. 김승재 기자입니다. 트럼프 미국 대통령과 젤렌스키 우크라이나 대통령이 1월 하순 스위스 다보스 포럼에서 만나 우크라이나 번영과 재건을 위해 합의할 예정이다. 영국 일간 텔레그래프의 보도입니다. 신문은 재건 계획에 투입될 자금이 10년에 걸쳐 8천억 달러, 1,200조 원 규모가 될 것이라고 전했습니다. 젤렌스키 대통령은 원래 곧 미국 백악관을 방문해 전후 경제 재건 계획과 안전 보장 방안 등 2가지 합의를 한꺼번에 마무리하는 방안을 추진한 것으로 알려졌습니다. 하지만 우크라이나를 지원하는 국가들의 모임인 의지의 연합 소속 유럽 국가 관계자들의 조언에 따라 젤렌스키가 계획을 바꿨다고 신문은 전했습니다. 백악관에서 경제와 안보 양쪽을 한 번에 해결하는 것보다 다보스 포럼에서 트럼프를 만나 경제 재건안부터 확정하는 쪽이 현실성이 높다고 판단했다는 것입니다. 다보스 포럼에서 우크라이나의 안전보장 방안을 담은 평화안까지 합의될지는 확실치 않으며 우크라이나 동부 돈바스 지역의 영토 할양 여부에 대한 이견이 남아있다고 신문은 전했습니다. 만약 미국과 우크라이나, 유럽 국가들 사이에 우크라이나 평화안이 합의된다면 전쟁이 끝난 뒤 영국과 프랑스 위주로 편성된 다국적군이 우크라이나에 배치될 수 있을 것으로 전망됩니다. 다만 이런 평화안이 나온다 하더라도 푸틴 러시아 대통령이 받아들일지는 미지수입니다. YTN 김승재입니다. 이 같은 우크라이나 재건을 위한 움직임에도 불구하고 러시아와 우크라이나가 밤새 드론 공격을 주고받으면서 피해가 잇따랐습니다. 현지 시간 10일 새벽 러시아의 드론 공격으로 우크라이나 드니프로 페트로우스크주에서 3명이 다치고 에너지 시설에 화재가 발생해 전력 공급에 차질이 빚어졌습니다. 러시아에서는 남부 볼고그라드주의 석유 저장소가 우크라이나 드론 잔해에 맞아 화재가 발생했다고 현지 당국이 밝혔습니다. 최태원 SK그룹 회장과 노소영 아트센터 나비관장의 이혼 소송 파기환송심이 본격 시작됐습니다. 앞서 대법원이 1조 3천억 원대의 재산 분할 판결을 뒤집었는데 파기환송심 재판부는 신속히 결론내겠다고 밝혔는데요. 핵심 쟁점을 살펴봤습니다. 김대근 기자입니다. 지난 1988년 부부로 인연을 맺은
최태원 회장과 노수영 관장은 세 자녀를 뒀지만 결국 파경을 맞았고 지난 2017년부터 법정 다툼을 이어갔습니다. 재산 분할이 쟁점이었는데 3개의 소송으로도 풀렸습니다. 결국 지난 2022년 1심은 최 회장이 노 관장에게 665억 원을 지급하라고 판결했습니다. 그런데 2심 재판부는 재산 분할액을 1조 3,800억 원으로 늘렸고 위자료도 20억 원을 지급하라고 선고했습니다. 노 관장의 아버지인 노태우 전 대통령의 비자금 300억 원이 SK그룹의 종잣돈이 됐다고 보고 지급액을 천문학적으로 늘린 겁니다. 하지만 지난해 10월 대법원은 원심의 판단을 깨고 사건을 서울고등법원으로 돌려보냈습니다. 재판부는 노 전 대통령의 비자금 존재는 판단하지 않았는데 설사 SK 측에 전달됐더라도 불법적인 돈이므로 노 관장의 기여로 참작할 수 없다고 밝혔습니다. 더구나 이걸 인정하는 건 정의와 형평의 관념에 맞지도 않고 법의 보호 영역 밖에 있다고 강조했습니다. 결국 파기환송심에서는 비자금 부분을 제외한 상태에서 재산 분할을 어떻게 다시 정하는지가 핵심 쟁점이 될 전망입니다. 재판부는 노 관장이 최 회장의 재산 형성에 실질적으로 얼마나 기여했는지도 따질 예정인데 노 관장은 이례적으로 첫 재판에 직접 출석했습니다. 혹시 오늘 법정에서 어떤 의견 내실 건가요? 최태원 회장의 SK 지분이 재산 분할 대상이라고 보시는 건가요? 파기환송심 재판부는 사건이 너무 오래돼서 가급적이면 이른 시일 내에 결론을 내리려 한다며 향후 속도감 있게 재판을 진행할 것임을 내비쳤습니다. YTN 김대근입니다. 쿠팡이 지난 2020년 숨진 노동자 고 장덕준 씨의 업무 기록을 조작해 산업재해가 인정되지 않게 방해하려 한 걸로 의심되는 정황이 포착됐습니다. 장 씨 유족 측은 쿠팡이 CCTV 일부를 빼고 노동당국에 제출했다고 주장했는데 이건 역시 김범석 쿠팡 INC 의장의 지시와 연관됐는지 조사가 필요해 보입니다. 조경원 기자가 보도합니다. 지난 2020년 10월 쿠팡 70물류센터에서 근무하던 장덕준 씨가 집에서 숨진 채 발견됐습니다. 이후 유족이 산재를 신청하면서 쿠팡은 근로복지공단에 장 씨의 근무 기록과 CCTV 자료 등을 제출했습니다. 그런데 사망 2달 뒤 제출한 장 씨의 3개월치 업무 시간 기록을 보면 업무를 마친 시각과 회사를 나간 시각이 똑같이 기록돼 있습니다. 결국 공단의 지적을 받고 퇴근 시각을 바로잡았는데 최대 하루 15분 정도 차이가 있던 것으로 확인됐습니다. 석 달간 기록을 합하면 실제 출퇴근 시각을 기준으로 인정되는 업무 시간은 14시간 40분 정도 늘어납니다. 그 시간이 다소 사소해 보일 수도 있겠지만 하나하나 쌓여서 과로사를 판단하는 기준이 되기 때문에 결코 사소한 부분이라고 볼 수 없고 CCTV 중 일부만 선별해 노동당국에 제출한 것으로 보이는 정황도 포착됐습니다. 쿠팡 내부에서 주고받은 이메일을 보면 사망 전 6일치 CCTV 8개를 분석한 것으로 보이는데 실제 제출된 CCTV는 단 2일치였던 것으로 파악됐습니다. 유족은 김범석 쿠팡 INC 의장이 그가 열심히 일한 기록을 남기지 말라고 지시한 메시지가 영향을 미쳤을 거라고 주장합니다. 조작하고 왜곡하는 비열한 범죄를 조직적으로 공모하였다는 사실은 범죄의 한 장면을 떠올리게 하는 충격적인 장면입니다. 이와 관련해 쿠팡 측은 입장이 없다고 밝혔습니다. 유족 측은 장 씨의 생전 근무 모습이 담긴 CCTV 영상 등 관련 자료를 경찰에 제출했는데 과로사 축소 은폐 의혹 수사에 속도가 붙을지 주목됩니다. YTN 조경원입니다. 네, 조금 전 들어온 속보 먼저 전해드리겠습니다. 북한 김여정 노동당 부부장의 발언이 조금 전에 발표가 됐는데요. 도발 의도가 없다는 국방부의 입장이 현명한 선택이라고 밝혔습니다. 네, 북한이 한국 무인기가 도발을 했다고 주장하면서 대가를 치를 것이라고 경고한 상황이었고 이에 우리 국방부는 우리 군의 작전이 아니고 민간 무인기 운용인지에 대해서 철저히 조사를 하겠다고 밝힌 상황이었습니다. 네, 이런 상황에서 김여정 부부장은 분명한 건 한국발 무인기가 영공을 침범을 했고 또 무인기 영공 침범에 대해서 반드시 한국의 설명이 있어야 한다는 입장을 내놨습니다. 네, 다시 한번 전해드립니다. 김여정 북한 노동당 부부장이 도발 의도 없다는 한국 국방부 입장에 대해서 현명한 선택이라고 밝혔는데 네, 자세한 내용이 취재가 되는 대로 이어지는 뉴스에서 전해드리겠습니다.
네, 다음 소식입니다. 쿠팡 개인정보 유출 사태 이후 이른바 탈팡족으로 불리는 이탈 소비자들을 잡기 위한 경쟁사들의 움직임이 거세지고 있습니다. 보상 쿠폰부터 멤버십 혜택, 배송 설치 서비스까지 각사별 맞춤 전략을 앞세워 고객 유치전에 나섰습니다. 오동건 기자입니다. 3,300만 건이 넘는 고객 정보가 유출된 최악의 사고 후 새해가 됐지만 쿠팡은 반발을 부른 보상안 외 이렇다 할 대책을 내놓지 않고 있습니다. 실망한 소비자들의 이탈 움직임은 이어지고 있습니다. 우리 국가에서 다 이익은 이익대로 다 가져가면서 결국 손해는 국민들만 보는 건데 괘씸해서 안 쓰는 거죠. 경쟁사들은 탈쿠팡족을 잡기 위해 저마다 보상, 혜택 카드를 꺼내 들고 있습니다. 문의만 5만 원이고 사실상 5천 원인 쿠폰을 보상안으로 내놓은 쿠팡을 겨냥한 듯 무신사는 신규 고객에게 5만 원 쿠폰을 제공했습니다. 쿠폰 지급 이후 무신사의 뷰티 품목 거래는 2배 이상 늘었고 생활용품 판매도 34% 증가했습니다. 네이버는 이미 협업하고 있는 컬리에 더해 롯데마트와 연계해 신선식품 배송 혜택을 강화하고 있습니다. 쓱닷컴은 멤버십 경쟁에 불을 붙였습니다. 결제 금액의 7%를 적립해주고 OTT 티빙 이용권을 결합 혜택으로 제공하는 새로운 쓱닷컴 멤버십을 출시했습니다. 배송 서비스 차별화도 가속화되고 있습니다. 11번가는 슈팅 배송에 빠른 가전제품 설치까지 결합했습니다. CJ 온스타일은 업계 최초로 당일 반품 서비스를 도입했고 CJ 대한통운도 당일 배송 서비스 지역을 확대하기로 했습니다. 경쟁 업체들한테는 성장의 기회로 받아들여지고 있는 것 같고요. 쿠팡의 대체제 시장이 더 치열한 경쟁이 이루어질 것 같습니다. 본격 경쟁을 위한 인력 확충도 이어지고 있습니다. G마켓은 지난달 4년 만에 대규모 채용에 나섰고 컬리도 뷰티, 패션 부분 성장에 발맞춰 상품 기획자 등 전문 인력 채용에 나섰습니다. 업계에서는 쿠팡의 개인정보 유출 사고를 계기로 플랫폼 간 경쟁이 멤버십과 배송, 서비스 전반으로 본격 확대될 가능성이 크다고 보고 있습니다. YTN 오동건입니다. K-뷰티가 바르는 화장품을 넘어 미용기기까지 확산하고 있습니다. 막을 내린 올해 CES에선 K-뷰티테크의 인기도 실감할 수 있었는데요. 건강관리 분야까지 한국 기술의 인지도가 올라가고 있습니다. 미국 현지에서 박기환 기자가 취재했습니다. CES 전시장 앞에 모여있는 외국인들. 한국 미용기기에 대한 관심이 큽니다. 집에서 스스로 매일 피부를 관리할 수 있는 미용기기를 체험해보기 위해 인내심을 갖고 기다립니다. I really felt like the product is absorbing better in my skin and I felt like the little tingling effect. So I'd love to try that at home. LED나 초음파, 고주파 등의 다양한 혁신 기술을 활용해서 피부를 관리할 수 있는 미용기기로 봐주시면 될 것 같습니다. 외국인 분들은 직접 이 브랜드를 아시고 찾아오시는 경우도 꽤 많고 피부에 흉터 치료제를 바르고 흔적도 가려주는 미용기기도 인기를 끌었습니다. 인공지능이 피부에 맞는 파운데이션까지 찾아내 맞춤 관리를 해줍니다. 한국 문화의 힘은 미용을 넘어 건강 관리까지 영역을 넓혀가고 있습니다. 지금의 건강 상태를 확인하기 위해서 의료진과 직접 만나지 않더라도 이렇게 바라보기만 하면 직접적인 접촉 없이도 산소 포화도와 맥박수 등 기본적인 건강 이상 신호를 확인할 수 있습니다. 뇌파를 측정해 스트레스 지수 등 정신 건강을 정기적으로 확인하는 서비스. 산소 발생기가 달린 가정용 사우나도 인기를 끌었습니다. 나흘간 열린 세계 최대 IT 가전 전시회 CES 2026에서는 한국 기업의 기술력은 물론 한국 문화의 힘도 다시 한번 느낄 수 있었습니다. 미국 라스베이거스에서 YTN 박현입니다. 국내 주유소 휘발유와 경유 주간 평균 가격이 5주 연속 하락했습니다. 한국석유공사 유가정보 시스템 오피넷을 보면 이번 달 첫째 주 전국 주유소 휘발유 평균 판매가가 한 주 전보다 1리터에 9.1원 내린 1,720.7원이었습니다. 경유 평균 판매 가격은 한 주 전에 비해 13.3원 하락한 1,619.8원을 기록했습니다. 대한석유협회 관계자는 지난해 12월 말 환율과 국제 유가가 모두 내리면서 이번 주 국내 기름값도 지난주와 비슷한 폭으로 하락세가 지속될 전망이라고 말했습니다.
추위의 기세가 무척 강합니다. 중부와 남부 곳곳에 한파특보가 계속되는 가운데 현재 서울 기온이 영하 8.1도까지 떨어지는 등 어제보다 13도가량 낮은 수준을 보이고 있고 체감 온도는 무려 영하 14도까지 떨어져 있는데요. 한낮에도 서울 기온이 영하 4도, 체감 온도는 영하 9도에 머무는 등 종일 매서운 추위가 기승을 부리겠습니다. 추위 속에 전남과 제주도를 중심으로 눈이 내리고 있습니다. 경남 서부 내륙에는 아침까지, 충남 서해안과 호남에는 저녁까지 오락가락 눈이 오겠고 충청 내륙에도 늦은 오후부터 또다시 눈이 내리겠는데요. 특히 대설주의보가 발효 중인 제주 산간과 호남에는 오전까지 시간당 최고 3에서 5cm의 강한 눈이 집중되겠고 15cm 이상의 많은 눈이 더 쏟아지겠습니다. 여기에 내린 눈이 여러 빙판을 이루는 곳도 많겠습니다. 교통사고와 낙상사고에 각별히 유의해 주시기 바랍니다. 그 밖의 지역에서는 대체로 맑은 날씨 속에 매우 건조한 날씨가 이어지겠습니다. 특히 동해안과 남해안을 중심으로는 건조특보와 함께 강풍특보도 계속되고 있습니다. 대형 산불이 발생할 가능성이 높은 만큼 불씨 관리 철저히 해주시기 바랍니다. 현재 서울 기온은 영하 8.1도, 춘천 영하 10.1도, 안동 영하 6.7도로 어제 같은 시각보다 많게는 15도 안팎 낮은 수준을 보이고 있습니다. 낮 기온도 서울 영하 4도, 대전 영하 1도, 광주 1도로 어제보다 9도에서 11도가량 낮은 수준을 유지할 전망입니다. 날씨 정보였습니다. 뉴스타트 2부 마칩니다. 잠시 후 3부가 이어집니다. 시청해주신 여러분 고맙습니다.